দেখেন, এটা বড় মাছ। এটা কি মাছ ভাই? গ্রাস কাপ। কত করি এটা? একবারে 2500 টাকা। একবারে 2500 টাকা। গ্রাস কাপ। কয় কেজি অইবো ইনো? 6-7 কেজি অইবো। আর বোয়ালিগুন কত ইটা? বোয়ালিগুন একবারে 1500 টাকা। একবারে 1500। পাঁচটা, ছয়টা। আর এই যে ছোট ছোট দুটো আছে, চিতল দেখো নি? চিতল ধরে একবারে 800। 800 টাকা দুইটা। কাটা নিলে একবারে 1500। কাটা 1500। কাটা মানে আইড় মাছ। 1500। আর সামনে যাই। এই পাশেও মাছ, সব মাছ আছে। একটু নাম বলি আগে। এগুলো কত করিয়া ভাই? 500 টাকা কেজি। 500 টাকা কেজি। আমার তুলনা খালি মাছ তুলে দিব। আপনার তুলনা? আচ্ছা, 500 টাকা তো কত করিয়া? 500 টাকা কেজি। কই থেকে আনছেন এটা মাছ? শোল মাছ। এটা হলে আড়ত থেকে আনছি, নয়াবাজার আড়ত। নয়াবাজার আড়ত থেকে? জি, ওনা আড়ত আছে। লামাহাজি আড়ত নি? জি, লামাহাজি আড়ত। বোয়াল মাছও আছে। ও বোয়াল কত করিয়া? বোয়াল ভাই, আপনি একবারে 600 টাকা কেজি। 600 টাকা কেজি? জি ভাই। এটা 1 কেজির উপরে। হ্যাঁ, ওগুলো 700 টাকা করি। জি ভাই। আচ্ছা, ঠিক আছে। খাই ভাই সাহেব। আর একটু মাছ দেখি। চিতল দুইটা কত করিয়া ভাই? চিতল দুইটা 1200। 1200। মাছ, ওই পাশে যাচ্ছে একটু দেখতে। ইলিশ মাছ। ইলিশ কত করিবা ভাই? 850 টাকা কেজি। 850 টাকা ইলিশের কেজি। ছোট ছোট ইলিশ, 850 টাকা। তেলাপিয়া কত? 200। 200 টাকা তেলাপিয়া। পাবদা কত করি বেচরা? 300 টাকা পাবদা। 300 টাকা। আর এগুলো কত করিয়া? 250 টাকা। সুন্দর মাছ, সব দিকেই মাছ আছে দর্শক। দেখুন, সব দিকেই মাছ আছে। এটা, এগুলো কত করিয়া ভাই? কত করিয়া? 120 টাকা করিয়া। ছোট মাছ। তো একটু সামনে যাব, ওই পাশে যাই, দেখি আরো কি কি মাছ আছে। আপনাদেরকে সব দিকেই মাছ আছে, সব দিকেই মাছ। পাঙ্গাস, তেলাপিয়া। ও, কুড়ি মাছ আছে, গাছ কামার আছে। কিন্তু কত করিয়া ভাই? এটা কেজি হিসাব তো, কেজি তো বেশি 300 করে কেজি। কেজি 300 টাকা করে। আর শুকো বেশি 1500 শুকো সারা। আচ্ছা, আচ্ছা, আচ্ছা। এদিকে দেখি। পুরোটা দেখাই আপনাদের একটু বাজার। সুন্দর বাজার। অনেক সুন্দর মাছ বাজার এদিকে দেখাই। হলি কত করিয়া ভাই? না, দাম জিগাই। 1200 টাকা সবগুলা। এদিকে কাকিলা আছে, ছোট ছোট কাকিলা, চিকন চিকন কাকিলা। কাকিলা এখন কত করিবা ভাই? কাকিলা? 500 টাকা। 500 টাকা কাকিলা। 400 টাকা, এটা 500। ওডি, এখানে 500 ইন্দ্রাণী বলে, এখানে। মানুষ আর মানুষ বাজারে। দেখুন দর্শক, মাছ দেখুন, মাছ। সিলেট গোবিন্দগঞ্জ মাছ বাজার। দেখাই আপনাদেরকে এই পাশটা। এখন তা কত করিবা ভাই? কেজি নামে ভাই। ও পুরা তাল? ও পুরা তাল ভাই, 1200 টাকা। 1200? হ্যাঁ। কয় কেজি অইবো? তাল 4 কেজি। 4 কেজি 1200 টাকা। এই চাপিলা এগুন কিতা কত? চাপিলা তাল 500। 500? হ্যাঁ। চাপিলার তাল 500। এই সরপুঁটি কত করি? সরপুঁটি 250 টাকা কেজি। 250 টাকা কেজি। বাহ। সুন্দর। বোয়াল আইলে অনেক বেশি। 200 টাকা লস হবে, 1000 টাকা লইতে 100 টাকা লাভ দুই খানে। তবে 1000 টাকা 10 টাকা কম বেচছি না। এগুনটা কত করি ভাই? 800 খান তোমার লাগি দিলাম দুই খান। বড় ভাই, এগুনটা কত করি? আর না, তোমার লাগি দামটা খালি বলে দাও। একটু এই পাশে দেখতে পাচ্ছি। কইলচা কত করি ভাই? সবটি 300। 300 টাকা। মানুষ কম, মাছ প্রচুর, মানুষ কম। এগুনটা কত করি ভাই? 250 টাকা। 250 টাকা কেজি। এখানে ম্যাক্সিমাম লোকাল মাছ, ফিশারিজ, দেশি মাছ খুবই কম। হাওর বিলের মাছ খুবই কম। দেশি লোকাল মাছই বেশি। এদিকে দেখা যাচ্ছে বোয়াল মাছ। বোয়াল কত করি আছে? দুইটা 3500 টাকা। আরো আছে। বিলের মাছ। এগুনটা কত করি? অরিজিনাল বিল। হয়। এটা কত করি কেজি? কেজি তো আমরা তো আলি হিসাব দিলাম আর কি। পুরা তিনটা কত? তিনটা নিলে আপনি আমার 4000। তিনটা 4000 টাকা। ও, আপনি বলেন কি আরো? বিলের মাছ বলতেছে। আমরা আর একটু দেখে আসি। না, এখন তো নাই ভাই। মাছ। এই টাকি এগুলো কত করিও ভাই? টাকি 300 টাকা দিই। 300 টাকা। আর এই ট্যাংরা এগুলো কত করি? ট্যাংরা তাল 300। তাল 300। আর এই হইয়া 400 টাকা তাল। হইয়া 400 টাকা। 400 টাকা। পাঙ্গাসও আছে। পাঙ্গাস কত করি বা ভাই? 220 টাকা পাঙ্গাসের কেজি। বাটা কত করিয়া? জি? কত করিয়া? ও বিলেতি? আমারে কোন দেশো দেখাইবো, আমার মুখ আগে। দেখাইবো, আপনি কোন দেশো দেখতা চাইন? আমি দেখতা, আমার দুই বন্ধু আছে লন্ডন, আর এক বন্ধু আছে কানাডা। দেখবা নে। হ্যাঁ? দেখবা নে। তার বেশি নাই, 250 টাকা। 250? আচ্ছা, আচ্ছা। আর এগুনটা কত করিয়া? আর এগুনটা 1000 টাকা দিব ওটা। দুইটা 1000 টাকা? জি। আচ্ছা, ও তো দেখিলিবা। দেখবা। আরে ফোন দিব নি? দিতে পারে। বাক্কা বাচ্চা দেখছইন, বড় দিছইন। আচ্ছা। ভালা ভালা তাজা মাছ খাইরা, ওরা ফ্রিজর মাছ খাইরা। এটা কিছু করার নাই। তোমারও আমি আলামা লাগবে, তুমি আমার আলামা লাগবে। কোন চিংড়ি কোন কত করিয়া? ইছা? 200 টাকা প্লেট। 200 টাকা ইছা মাছের প্লেট। তুমি আলামা লাগবে, আমি তোমার বানাইতে পারি না। এগুনটা কত করিয়া ভাই? 1300 টাকা রাখ। 1300 টাকা। 800 টাকা। 800 টাকা। আর এর আছে না? এগুন কত? এগুন রাখমু 1000। ও রাখমু 800, ও রাখমু 800। Thank you ভাই। বড় বাজার। সুন্দর সুন্দর মাছ, ছোট বড় বিভিন্ন ধরনের মাছ। ওখানটা কত ভাই? ওখানটা কত? হ্যাঁ? 250, 250। 150 টাকা ওটা ভাই। 150। এখন দিতে পারবা? 150, 150 হইতে দিলাম। 150 কইছেন? জি। দিলা না? না। দিলাইছি, দিলাইছি। দিলাইছেন নি? ও, 150 দিলাইছি। কোন চ্যানেল থেকে? এটা অবাক দুনিয়া ভাই, YouTube channel. YouTube channel. অবাক দুনিয়া। 150 টাকা। ওগুলো না, অসুবিধা না। বাজারের মান বাড়বো। মান এটা বহুত বাড়ে, এই বাজারের মান বাড়বে। বাংলাদেশে তো অবস্থা খাওয়াই যায়। হ্যাঁ। আসলে তো মানুষ। ও, আমরা ওখান তো হইছে না রে ভাই। হ্যাঁ। আমিও জ্বালাই দেবো, কষ্ট হইছে না। তো দর্শক, গোবিন্দগঞ্জ মাছ বাজার। ভিডিও ভালো লাগলে একটা লাইক করবেন, কমেন্ট করবেন, সাবস্ক্রাইব করবেন। কোনো কিছু জানার থাকলে আমাকে অবশ্যই কমেন্টসে জানাবেন। আমরা বিক্রি করি 300, এখন বেচি 200। আচ্ছা। অফারে অফার ভাই। অফার আর অফার। এটা কেজি পড়ে 500 টাকা, এটা বিক্রি করবো 300 টাকা। 300 টাকা? হ্যাঁ। আর এগুলা কত? এগুলো বিক্রি করবো 1800, বেচবো এখন 1200 টাকা, অফারে অফার। 1200 টাকা? হ্যাঁ। বাজারে তো মাছ বেশি না ভাই, মাছের দামটাও কম। দাম কম, হ্যাঁ। ভালো আছেন তো আপনি? হ্যাঁ, হ্যাঁ। এগুলো অনেক মাছ, দামও ওই রকম। ও, দেখুক্কা, দেখুক্কা, ভালাই লাগে কেন গো? এটা বিলের কাংলা মাছ, ফলি মাছ। বিলের কাংলা, ফলি মাছ কত করিয়া? দেখুক্কা, মানে 800, 800। 800 টাকা পুরা খান। 300, 300। 300। আর এগুলো কত করিয়া? এটা বিলের রুই। কত করিয়া? ওগুলো একদম রাখা যাইব 650। একদম 650। আর ওগুলা 700। 700? জি, জি। আর 700 একদম। 700, আচ্ছা। Thank you, thank you. এইখানে একটা বড়, এই ব্লাড কার্পটা কত করিবা ভাই? ওগু বিশাল। এটা না, 12,000 টাকা। 12,000 টাকা, জি। 600 টাকা কেজি। জি, জি। আচ্ছা, ঠিক আছে, ওকে, thank you. আমরা এই পাশে দেখাই, এই পাশে দেখুন দাম দর হচ্ছে। বোয়াল কত করিবা ভাই? কেজি। কেজি? কেজি ওটা নিবাই না, ও ভাই নিবাই। ও ভাই, কত করি? আমি সিটি সাংবাদিক। ও ভাই, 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 850, আর ও ভাই, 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 1000। 850। আর ভাই, 1000। জি। এটা কয় কেজি হইব এটা ওজন? ওজন হইব একটা 4 কেজি, 3.5 কেজি। একটা 4 কেজি, 3.5 কেজি। হ্যাঁ। কত ভাই? মানুষ কেনাকাটা করতেছে, কেনাকাটা করতেছে। আমরা আরো মাছ দেখবো দর্শক, পুরো বাজারটাই ঘুরে দেখাবো আপনাদেরকে। আরো কি কি আছে দেখি। এই দেখি, এই পাশে দেখি। এই কলসাগুলো কত করে ভাই? কলসা কত? 400 টাকা। কোনটা কত করে? 300 টাকা। দেশি মাছ। 400 আর 300 টাকা। অবাক দুনিয়া ভাই। এটা কলসা কত করে ভাই? কত করে আছে? 250 টাকা। আচ্ছা। এই পাশে দেখাই আপনাদেরকে। তিনটা কালীবাউস, বড় বড় তিনটা কালীবাউস। এগুনটা কত করিয়া? কালীবাউস? মালিক নাই, কালীবাউসের মালিক নাই। আমরা এই পাশে দেখব, মাছ আছে, ছোট মাছ। এগুনটা কত করিয়া? 300 পয়সা। 300? প্লেট। প্লেট। জি। আর এগুনটা? 200। 200। এদিকেও মাছ আছে। এটা কত করিয়া ভাই? 2500 টাকা সবগুলা? কয় আলি? দুই আলি আছে। এই পাশে গজার মাছ আছে দেখি। গজার কত করিয়া ভাই? গজার তিনটা 2500। তিনটা 2500 টাকা গজার। আর এই মাগুর কত করি? মাগুর পাইবা 1000। 1200। 1200। আপনাদেরকে আবার বলি, হচ্ছে গোবিন্দগঞ্জ মাছ বাজার। এগুনটা কত? এটা এগুনটা আমার এক দামে দেবা 2000। 2000? 2000। আচ্ছা, আর এগুনটা কত? এগুন 400 টাকা কিলো। 400 টাকা। সুন্দর মাছ। ওকে, thank you. আরেকটু সামনে দেখবো এই পাশে। এই পাশে দেখি। কত দিলাম না? মানুষ। ভাই, বোয়ালিগুলো কত করিয়া? ভাই, বোয়ালিগুলো তো দাম কই আর 2500। চারটা? ও। আর ইয়ে, আইড়? ও, আইড় লইবে হলি 1500। আইড় সবগুলো 1500 টাকা। ওই না, চাচা। আর এগুন কোন জায়গা? অরিজিনাল চেক কর মাছ। বিলর? হয়। কত করি এটা? ও, হলি ভাই, একবারে 2000। 2000? হয়। বিলের মাছ। বাহ, সুন্দর মাছ। হলি কত? হলি সব কি 1200? 1200 হলি। গুতুন না নি? গুতুনে বাইমে। গুতুনে বাইমে কত? ও সব কি 500। আর এগুনটা কত? 1000। 1000 টাকা। এগুলা কত বেচতা? 500 টাকা। 500 টাকা। মাছ কই থাকি আনো রে ভাই? মাছ আমরা আড়ত থাকি আনি। লামাকাজি? ও আচ্ছা। কোন সময় কিনছো? মাছ কিনছি আমরা জোহর অক্ত। জোহর অক্ত। তো লামাকাজি থেকে মাছ কিনে নিয়ে আসেন ওনারা, গোবিন্দগঞ্জে মাছ বিক্রি করেন। এই দেখেন সুন্দর সুন্দর মাছ। সুন্দর সুন্দর মাছ। অনেক মাছ। কোনটা কত করি ভাই? কোনটা কেজি হিসাব না ভাই, বিক্রি। কেজি কত? কেজি পাইবা 500 টাকা করি। 500 টাকা? জি অয়। আচ্ছা। সুন্দর মাছ। এটা গনিয়া মাছ নাকি? জি অয়, জি অয়, গনিয়া মাছ। গনিয়া কত করি? কেজি পাইবা 300 টাকা করি। কেজি 300 টাকা করি? জি অয়। আচ্ছা, এগুন ইবাদি কিতা? শোল? শোল মাছ। কত করি? শোল মাছর কেজি 700 টাকা করি অইবা। 700 টাকা। জি অয়। আর এগুন কত করিয়া? এগুন তোর কেজি পাইবা 1200 টাকা করি। 1200 টাকা। উনি এই যে মোবাইলের লাইট দিয়ে দেখাচ্ছে, এদিকে একটু অন্ধকার, বাতি নেই, কুপি জ্বালানো হচ্ছে, কুপি জ্বালিয়ে বিক্রি হচ্ছে। তারপরে ওটা গিয়া গেলে কুপি জ্বালানো, বহুদিন পর কুপি জ্বালানো দেখলাম। চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম বাবা। এটা কত করিয়া? এটা এখন 400 টাকা। 400 টাকা। শিং মাছ আছে। শিং মাছ কত করিয়া? শিং মাছ 250 টাকা। 250 টাকা কেজি। এটা ভাই 1200 কইরা। দুইটা 1200 টাকা। সিলেট গোবিন্দগঞ্জ মাছ বাজার, এই পাশেও আছে অনেক মাছ। মাছ পুরো রাস্তার এই পাশ ওই পাশ করে মাছ, প্রচুর মাছ। দেখুন, রাতের বেলা মাছ নিয়ে এসছে। এগুলো কয়নি ভাই গো? একটু দেখান চাই না ভালো। কইগুলা কত করিয়া? 3500। সবগুলা 3500। হয়, হয়। 3500 টাকা। আর এই ইয়ে কত করিয়া? এই যে দেখো, সুন্দর সুন্দর বোয়াল। হ্যাঁ। ওই ভিডিও করলাম। আচ্ছা, বোয়াল কত করিয়া? 600 টাকা। আর আইর কত বেচরা? আইর 1200 টাকা কেজি। 1200 টাকা। দর্শক, আপনাদেরকে বলি, এটা হচ্ছে গোবিন্দগঞ্জ মাছ বাজার। গোবিন্দগঞ্জ মাছ বাজার, হ্যাঁ? গোবিন্দগঞ্জ মাছ বাজার, হ্যাঁ। দেখাই আপনাদেরকে, এদিকে দেখাই শিং মাছ। শিং কত করে ভাই? টুকা, টুকা। ও, টুকা কত করে? টুকা ওটি 1000 টাকা দিবা। সব 1000 টাকা। বাহ, বাহ। সুন্দর। আর এগুনটা কত করে? সব 1500 টাকা। সুন্দর সুন্দর মাছ নিয়ে আইছো রে বা। তুলবো নি? তুলতাম নি? হ্যাঁ, তাইলে কইও। আচ্ছা, এগুনটা কত করে? 500 টাকা। তো ভাইয়া, কত এটা? সুন্দর মাছ। দিলাও 2000, 1500 টাকা দেয়নি। আমি বেশি একটা নিচে নগিয়া উঠে। মাছ ভালা আছে, তাও 1500 টাকা। অনেক মাছ হচ্ছে আজকে, অনেক মাছ। বাজার বার যেহেতু মাছ হচ্ছে। শোলটা কত রে ভাই? ও ভাই রে, রে ভাই, রে ভাই, রে, রে, রুই মাছ। ওই এনের মাছ। ওই এনের মাছ। কত? দুইটা? ও বেটা, তুলো, বেটা, তুলো, তুলো, এই তুলো না। ও, কত করে? কেজি কত হইল? 1200 টাকা কেজি। কোন জায়গার এটা? এটা কালারুকা। কালারুকা নদীর নি? জি, ওই নদীর, নদীর। নদীর রুই। আচ্ছা, দর্শক, নদীর রুই মাছ, এই জন্য এই দুইটা 4500 বলতেছেন উনি, দাম চাচ্ছেন। নদীর রুই মাছ। এই দুইটা কয় কেজি অইব? 6 কেজি অইব। 5-6 কেজি। আচ্ছা রে বাবা, 5-6 কেজি অইব। এদিকেও আছে মাছ। হ্যাঁ? এটা 800 টাকা পুরোটা। ওটা 800 টাকা। 200 টাকা দাম করলেন একজন। আমি দেখাই আপনাদেরকে গোবিন্দগঞ্জ মাছ বাজার দর্শক, একেবারে শেষের দিকে আসলাম এদিকে। কিন্তু সরপুঁটি কিন্তু কত রে ভাই? কিন্তু 600 টাকা। 600 টাকা। আর এগুলো কত? এই কাতলা 1000 টাকা। 1000 টাকা দুইটা? হ্যাঁ। আচ্ছা। দর্শক, আরেকটু সামনে যাব, দেখে আসি।